ပေးသမျှအလုံးကိုပြန်လည်ပြီးတော့ကြိုဆိုလိုက်ပါရစေ။ဒီတစ်ခါမှာတော့စာရေးသူမကွေးညွှန်စေရေးသားထားတဲ့မွေးဝင်စားမောင်လက်ပွားဆိုတဲ့ဇာတ်လမ်းလေးကိုတင်ဆက်ပေးပါပါ။ဒီကနေ့ဇာတ်လမ်းလေးကိုတော့ကျွန်မနေကတင်ဆက်ပေးပါပါရှင်။လူရဲလူဖြစ်လာရင်စင်ရဲတဲ့လူချမ်းသာတဲ့လူလူလူတည်တဲ့လူလူလူမတည်တဲ့လူဆိုပြီးရှိတယ်။စင်ရဲတင်ချမ်းသာခြင်းတွေမှာယခုပွားရင်ပြုလုပ်နေတဲ့ကောင်
ကျွန်တော်တို့ရဲ့အရာတော့ရခဲ့လာတဲ့လူပွားကိုရောက်ရှိထားပါတော့လေကျမပြေသူသူယူပွားတို့ရောက်ခဲ့ကြတယ်။ဤအကြောင်းတို့တရားယခုပွားရဲ့ကုတ္တအကုတ္တနဲ့မဆိုင်ရှိရှိတော့ပွားတွေကကောင်းမှုလုပ်ခဲ့ခြင်းမကောင်းမှုလုပ်ခဲ့ခြင်းနေတာနဲ့သက်ဆိုင်နေယခုကတော့တာသနာတော်ဝဲကျော်လာခဲ့တာကြောင့်တရိစံပိတ်တာအမျိုးမျိုးတွေကလူပွားတို့ရောက်ရှိလာကြရပါတော့လေရှိပွားကတရိစံပေါ်မှာရောက်လာခြင်းဖြစ်၍အ
သူများတက်ကိုတက်ပြီးရှစ်ဖူစော်မှာနှက်ပြီးရောက်မယ်လို့ထင်မြင်ယူဆကြကုန်တယ်။မိမိကိုယ်ကိုသွေးမြမြဆွန့်လေအထက်ကောင်းကင်ဘုံမှာနေကြရမယ်လို့၎င်းတို့ရဲ့ဘာသာရေးလမ်းညွန်ပုဂ္ဂိုလ်တွေကလွဲမာတဲ့ယူဆမှုတွေကငငယ်ကလေးကရိုက်သွင်းခြင်းခံရတာကြောင့်ကိုကိုကိုအသေးခံ၍ဘုံခွဲကြတယ်။အဲဒါကြောင့်လူများများတေလေကိုတွေနောင်ဘွားကောင်းမယ်လို့သိရှိတက်ဝင်ယုံကြည်ကြတယ်။သနားစရာကောင်းတဲ့လူတွေဖြစ်ကြတယ်။ကိုကိုကိုလူဖြစ်ရှုံးနေတာကိုတော့သူတို့မသိကြ။မတော်တဆခလုတ်တိုက်မိရင်ပဲကိုကြတော့တေမလောက်နာတက်ပြီးတခြားလူကိုကိုကလှုပ်လိုက်ပါသူအလုတ်ခံရသူကဘလောက်နာမလဲလို့ကိုချင်းစာစိတ်ရှိကြမယ်ဆိုရင်တော့ကဘာကြီးငင်းချမ်းတာရမှာဒါပေမဲ့လည်းဤကဲ့သို့တိတက်ဖို့ကခက်ခဲလာပါတယ်ရှေးဘွားကဘာသာတရားလိုက်စားခဲ့သူကဤသို့သောအသည့်ကိုသိကြတယ်အဲဒါကြောင့်လူလိုမနေရတဲ့လူတို့အကြောင်းခွဲခြားပြခြင်းနဲ့ကျွန်တော်တို့နေစဉ်နဲ့မြလူအိုလူနာလူသေးရဟန်းတွေကိုအကြောင်းကြောင်းကြောင်းတွေ့မြင်နေရပါတော့လဲရှေးဆက်ဆက်ကပါရမီနေခဲ့၍သိတတ်တာမင်းသားကဲ့သို့မသိအမြင်မတွေးဆကြတာကြောင့်တာမန်လူသားပေါ်မှာတိုးတက်လာခြင်းမရှိခဲ့ကျွန်တော်ရဲ့ခံမရဝိတ္ထုတွေကိုနိုင်နိုင်ချွတ်ချွတ်စဉ်းစားတွေးတော့ကြည့်ပါကကိုမကောင်းတာလုပ်ခဲ့ပြီးမကောင်းတာဖြစ်ခဲ့ရခြင်းကိုတွေးရှိကြရတယ်။ထေချာဖတ်ရှုကြည့်တော့တရားပေါ့မဲ့ဝိတ္ထုတွေများစွာပါရှိရဲ့။မနုဿနေရိကလူငရဲသားလူရဲလို့ဖြစ်လာပါတော့လဲတခြားသောတပ်များကိုတက်ပြီးချမ်းသာနေတဲ့သူတွေသူများပစ္စည်းကိုမတရားသိမ်းပိုက်ခိုးယူပြီးချမ်းသာနေတဲ့သူတွေထို့မကောင်းမှုတို့ကြောင့်မင်းဆိုးရစာတို့ကလက်ချေပြက်အကျဉ်းချအပြစ်ဒဏ်ခံကြရတဲ့သူတွေဆင်းရဲဒုက္ခခံစားနေရတဲ့လူမနုဿပေရာလူပိတ်တာရှိရှိဘွားကောင်းမှုကုသိုလ်စိုးစိုးမှမလုပ်ခဲ့သူမကောင်းမှုများသာလုပ်ခဲ့ပြီးယခုဘွားမှာတော့လူရဲလို့ဖြစ်လာတော့လဲတောင်းစားနေရခြင်းသူများအိမ်မှာကြွန့်ခံပြီးမှစားဝတ်နေရဖြစ်ရခြင်းစားဝတ်နေရတက်တဲနေရခြင်းဆင်းရဲတက်တဲစွာနဲ့ရတ္တရာမရကတိန်ကပါပြေးလွှားရှာဖွေနေရတဲ့သူမနုဿတရိစ္ဆာန်လူတရိစ္ဆာန်လူပင်ဖြစ်တော်လဲသူတစ်ပါးရဲ့ထောက်ပံ့မှုနဲ့မိသားစုရဲ့ဝမ်းရည်ဖြစ်စည်းနေရသူသူတစ်ပါးခိုင်သမျှကိုလှုပ်ခိုင်ဆောင်ရွက်နေရလေမနေမနာလှုပ်ခိုင်နေရသူလူတို့ရဲ့စည်းမျဉ်းဥပဒေကိုဥပိ္ပခါပြုပြီးဥပဒေနဲ့မလွတ်ကင်းတဲ့ကိစ္စအဝဝကိုလုပ်နေရကြောင်းအစိုးရမင်းစားတဲ့တပါးသူတွေရဲ့ချင်းချောက်မှုတွေကြောင့်တေဘေးကိုကြောက်ပြီးတောချုပ်ပိပောင်းကိုမိခိုးဝင်ပုံးကဆာလာခြင်းဆင်းရဲဒုက္ခကိုပဲဖြောက်ယုံမှာတပါဘာမှအစိုးကောင်းမသိပဲအသက်မသိရင်ထွက်ပြေးနေရတဲ့ဒုက္ခကိုကြီးစွာခံစားနေရတဲ့သူပရမတ္ထမနုဿလူစင်စစ်မိမိရဲ့အကျိုးစီးပွားကိုတည်၍ရှေးရှေးကကောင်းမှုလုပ်ခဲ့ခြင်းကြောင့်ယခုဘဝကောင်းစားနေခြင်းရှိရှိဘွားမကောင်းတာလုပ်ခဲ့၍ယခုဘွားဒုက္ခဆင်းရဲရောက်နေခြင်းကိုသိ၍ကံကံအကျိုးယုံကြည်ကမကောင်းမှုတို့ရှောင်၍ကောင်းမှုကိုသာလုပ်နေတဲ့သူသရဝါပေါင်းပေါ်မှာတော့ကိုချင်းစာတရားထားရှိနိုင်တဲ့ပြင်တံဝေကတရားထားရှိနိုင်တဲ့လျောက်အာကုတ္တကမ္မပဋ္ဌာတရားတွေကိုလည်းရှောင်ကျင်ပြီးကုတ္တကမ္မပဋ္ဌာတရားတွေကိုကောင်းစွာကျင့်သုံး၍ပုံညာကရိယာဝိထုတွေနဲ့ပြည့်စုံတယ်လို့ဟူ၍လူလေးမျိုးရှိတယ်မိမိကတော့အဲ့ဒီလူမျိုးတွေကဘလို့လူမျိုးဖြစ်တယ်လဲသုံးသပ်ကြည့်ပြီးကိုကတိတိတုံနဲ့ရောက်နေလေစိတ်မပြတ်ပါနဲ့ဝိပဿနာတမထောက်ကိုကျူစာလောက်ကင်ကြည့်ပါဒါနာသီလဘာဝနာပွားများအားထုတ်ကြပါလူစင်စင်ဖြစ်လာပါလိမ့်မယ်တမတိရောဥယင်ချံအုံဩစာပိန်းနဲ့မလိုက်ကတရက်တင်းမောပင်စူးပုတ်ပင်မကြီးပင်တွေပြည့်စက်နေအောင်စိုက်ထားတယ်စူးပုတ်ပင်ကစူးရိုးရှိရာကြောင့်ခြံစည်းရုံမှာတန်းစီစိုက်ထားပြီးထိတ်ကိုဖြတ်တီထားတာကြောင့်စူးပုတ်ပင်ကလူတရက်သာသာရှိပြီးရွက်တန်းနေခုပေးတဲ့ဖြစ်ရွှဲနှုတွေအမြဲထွက်နေရတော့နေစဉ်ဝင်ငွေရတယ်။ဩစာတီမလိုက်ကတီပိနေတီတရက်တီတေမောတီပင်တော့ရာတီစာတွေဖြစ်ပြီးနှစ်ပတ်လည်ဝင်ငွေရရှိတယ်။ဥယေဇနဲ့ဒေါ်သိမ်မွေးတို့ပိုင်နေချက်အဝင်ဝါမှာတော့တထက်ထိုက်ကလေးဆောက်ပြီးလေမယားနောက်ထဲနေတယ်။သူတို့ကသားသမီးလည်းမရှိနှစ်ကိုယ်ရဲဖခင်တရားတန်ငါတို့ထံရင်ငွေလုံလျက်အေးကျန်စွာနေထိုင်ကြတယ်။
ဦးရဲ့တဲ့တော်တိမ်မွေရနမနဲ့လိုက်အောင်တိမ်မွေပြီးအေးစင်းလာတယ်သူတို့နှစ်ယောက်ကတာသမီးမရှိရကြောင်းမိဘမဲခွေးလေးခွေးလေးအချီကလေးမွေးပြီးထိုခွေးကိုတော့ကြောက်ရွံ့သွေးပြီးတိုက်ထားရကြောင်းငငယ်ကလေးကအကိုက်ဆိုတယ်ချန်နီးပတ်ဝင်ကျမတော့လူစိမ်းဝင်မခံဦးရဲ့တဲ့တော်တိမ်မွေတို့ကမိမိချန်နေရတတိယလန်နေကိုအိမ်သူအပေါ်ခုမသွားပဲတပည့်အမအဝပြေးစားတော့လို့ကစားခွင့်ပြုတယ်စီးပွားပြတော့အယူမခံ
ท่านที่อาเอกะมีอำนาจจากเจ้าจะช่วยดีเนี่ยเป็นอยู่เอ็มะแล้วที่บ้านก็ไม่มีนายเมย์ช่วยเจ้าที่เอ็งเนี่ยเวลาเร็วจะนิ่งกันเลยเจ้าในบ้านอาเซจะว่าลูกๆบ้านนี่เนี่ยยังจะไปยังจะเราเป็นจีจะเป็นสิบปีแล้วจะเป็นจีอาเมย์เนี่ยอุ้งใส่หนีไปหนีไปเอาไม่ถูกอ่ะช่วยตีเจ้าของนี่ช่วยเลี้ยงเสียช่วยยังเป็นอาการแค่เดียวไม่ใช่มือเลยยังมีเจ้าที่มีจีจีไปแล้วเช่นอะไรเสียรอเอ้ยเจ้าเจ้าหนีลูกตัวเองด้วยก็เปลี
layak anak itu jare. Siapa mido kudo turu lo kearam ti, cikup baru alam lo pe, cendera bisimnya nebe, jauh jang siaro, usah wana dua, day jang ti salu nengere. Jang dua esas salu le demisi, sensi sang caw sa tipi, lase mbiar lure. Nuga lama ro hisa terdajau, hiru tuwe lutareka. Tuye dua jauh lure layak kayu terdajau. Uwe chen to te muiru lutana atu malu yabe, alu lu si chen tani yare. Kudo le yare. น้องเบนจี้เอ็มยี่เทมาร์โรเอียมันนั่นล่ะเลยจงจีเตจงชีบีทุกจงจีเทมาร์โรงั้นมวยผู้มันนักเอาหนีเลยทุกงั้นมวยนักเอาว่าจะเป็นเรื่องเด็กก้าอุ้ยเจนทอดเต็มมือรัวน้อนูอินโดนีเปียเทวีใจด้วยเลยทุกเจ้างั้นมวยนักเอาว่าเลยแล้วก้าวนู้เลี้ยงนักกูเชื่อไม่ใช่เว้ยแล้วก้าวนู้ป่าตาอีเจนสวาตัวรู้ยัดตบ่าวเลี้ยงนี้จ้าบีโร่มวยเรียนนักกามิวสุราลูกเบี้ยจาระก้าช่างจีบวยาชีเลยกูยังไม่ใช่ตัวรู้แล้วก้าวนู้อะไรเชื่อไม
ခွေးပေါက်စာမွေးပေါက်စာပွားတွေကအတူတူမြင်တွေ့နေကြလေတော့၎င်းတို့ချင်းချင်းတန်ရုံးစိန်ရှိနေကြတယ်။ဝင်းနဲ့ကောင်နောင်နှုတ်တောင်းတွေပါကျော်စွေရထိုင်ရေးဆောင်နေ။ထိုခေတ္တကရုပ်ရှင်မင်းသားကျော်စွေကိစ္စကရကျော်စွေကိုချစ်တာကြောင့်၎င်းကိုအမြတ်တနုံးမွေးထားတယ်။ခွေးကလေးကိုကျော်စွေလို့မဲ့ခေါ်ခြင်း။တခါတည်းကျော်စွေနဲ့မွေးနဲ့ကောင်တို့ဆော့ကားတက်ပြီးငမ်းမွေမှာနည်းနည်းဆိုးတယ်သိမှတ်
along to Ronet to Maso. The Ganga Munakawa, young Binti Ma, Tito Nedi, Tinsone, Sayeti, Chigani, Chinese Adipi, Naponsone, Wasu Wakan Totalin Larimaro, Changa to Moko Tatare. Tanyaro, Labina, Tosa and I, Josue, Namunakawa, Sokazani Gaido, Tito Nakawa, Namu Mao, Toto Chile, Gangang Laraka, maybe Matabe Mito Yado. Josuya, Tidonga go con on layaro, Josuya Pesetio, Tidonga and Muri to Jagami, Wimale, Auto Biltare. Namunagale, Tajan Lenne, Muitino, Wimbi Pizabiro, Adinia Savi, Lataya de Matrimisojaro. Jau Jansaropia, Usawanaya Ponizamaro, U Ezan Tote Muru, Uyentanje, Tanigunito, Yamintine, Winti and Metabi, Yakolanizo, Sierropia, Patayote, Payle Jute. Piashiko, Mimu Yusobio, Shinaima, Amyawi, Jizzi Ture. Tokaro, Josia, Amyawi, Taru Koso di Ella. Uli de Caro, Munekawale. Now be Mietima, Leo Simbi, don't any be Taru Kotare. Takati and Sierra Mia Piazza song and Nilo, Jizim Tuateke. Quia ubi, Munekawa, don't are. Elo Dani, Sunya Niaro, Ajante, and Bissi Nizare, and Yavi, Levi Piantare. Akazi Yetimia Male, Uli Tenedo, the Muru, Pongi Tao, Ubo Sotawa. จอซุยเลยไล่ป่าตะปิ๊ดงามวยนกาวก็เลยไล่ไปตื่นตรีมาชื่อเจมลีกูรออาชื่อคุยนี่เด็ดจ้าเลยอุยเจเนตเอาตื่นมือรูปยามาตุลุเลยเปลี่ยนซะปิ๊ดอีเดเซียที่เอาลงจ้าที่จ้าเลยอารออุโบยามยามามามวยชื่อเรียชื่อชื่อเหยียดตุลุเลยลายออกไปแล้วจ้ามาอุโบยูจ้าเลยจะกันเนี่ยจะกันมาอีที่จอซุยเนี่ยที่งามวยนกาวก็เปลี่ยนมาเปลี่ยนทุสันลายชื่อเสบตีตรีสันเนี่ยลุเนตเอาตอนนี้เสร็จงารุเนี่ยพัฒนาเสร็จชีวงบ่อเร่ก๋วย ตาดูตารู้ยังมีจุดเด่นวิบีในแบบยังจะว่าสิเสียเราอุตส่าห์ว่าน่ะไม่ได้ปูไปเลยงั้นมวยมาอันยูเดียวจีบีจะขาดตัวใกล้ชิดตัวบุรีที่ตรงงั้นก็มาทารีแล้วก็งั้นอุเรคารอที่ตรงงั้นสาชาตัวจริงที่เป็นหมอจะไปอุเรสาโรเลยน่าไปโนอาช่างงั้นเดียวอุเรว่าจะไปสาโรเลยคุยเจ้เนี่ยจะมาเอ็มมาเก้ามุดอ๋อเฮ้ยป้าเมียมาลุเล่ห์ฮะงั้นมวยมาจะมาไปเจ้าหุ่นยาสีสูบีสูบยอนี่เลยจ้ะ
เฮ้อะไรนี่นี่อะไรเดล่ะเพนี่อะไรเนี่ยดอเนี่ยป้าพี่ลูกเวียนเจียอะไรเลยลูกไม่รู้ตัวจะมาเรียกตาพี่เจ้าลูกเวียนเจียอะไรเอริโร่จะมาเลยนี่เวียนเจียวันเลยงารู้ดอทุกข์มาปีเนี่ยลูกเปล่าเลยเจ้เอริโร่จะนอนรู้ด้วยป้ามาปุ่นเนี่ยเปรียวไม่รู้แล้วว่าทุกข์มาปีอยู่จะนอนป้าจะนอนจังตัวแม่ลูกเปล่าเลยจ้ะเอ๋เอ๋เอลูกสุรเลยก้องตาฮะเอริโร่จะมาคุ้มหาเส้นสามีเนี่ยพามยาเลยฮะพามยาเส้นสามีเดล่ะ ที่เอ็มก็จะร่างงานใหม่มาจะคุ้มเพียบไปเท่านี้เอ้ยเขาตาฮะลาลาทุกตัวเจ้าอุ้ยจะเนี่ยทอดเต็มมือเลยอ่ะจ้ะจ้าสุยเอพี่ลอยยาลาบีอุ้ยจะเนี่ยกูใกล้จะวารมณ์เลยห้องลีรอเลยอามีอะไรแน่นี่เลยห้องอะไรห้องเนี่ยเจ้าทอดเต็มมือเลยมีน้ำเลยพี่แล้วนี่เดี๋ยวจะเรียนเชียบีอ่ะนี่มีรอเลยทอดตัวยาตัวเล็กก็จ้าสุยอ่ะทอดเต็มมือจะทำให้กูใกล้จีบีอย่างเป็นสิวสุขรอเลยเอร่าเจ้าจ้าสุยก็ยังนั่งกูเลี้ยงยาเน
ตัวเองเนี่ยช่วยเลยทุกสิ่งนี่เลยที่ส่งเงินที่ที่ต้องเงินอะไรเนี่ยเป็นตัววัยสุญญ์ส่อเอาให้เนี่ยจ้าเลยอุ้ยจันทร์เลี้ยงยาเนี่ยเป็นเอากูยาวลายเลยค่ะรอซึ่งมันก้าวไปมีอะไรเลยงั้นมวยมาเขาจะจ้ากูจะจ้าสูบยาเนี่ยบีกูเรียกว่ายังเป็นบอมมาแต่งเล่ชิ่งนี่เลยงั้นที่มวยจีอาร์รอยังเป็นบอมมาตั้งใจเนี่ยบีจุดเดียวเงินที่ปักแต่งนี่เลยจีเกงเงินที่จะเข้ามีจะเข้ายังเป็นเอากูเปลี่ยวจ้าบีรอซึ่งยาที่เอออด
ไม่ใช่มันแน่ดอกอีเจ้าหน้าเรียนยาวไปยังกันจำมีเปียดอกเลยเฮ้เฮ้ดอกรอดทุนเขาเปลี่ยนสอยาวหัวเขาอีไม่มาใส่ซอนเนี่ยตีใส่เปลี่ยนหนีไปทุกวันยังชาเลยไหมลาลาเปลี่ยนใจยาวไอ้ลูกอุ้ยเจ้าเปียดอกหกเดือนดอกจุดตัวเชื่อใจตัวลูกมาเพียบผู้ทำไมอยู่ใกล้กับสวยคนนี้เนี่ยเจ้าสวยอ่ะอุ้ยเจ้าก็ไปสิไล่เจ้าสวยอะไรตัวแต่งงานจริงเนี่ยเด็กตัวนายกูนายเอ็มยังเจนี่เนี่ยมีกูจีบีตัวแต่งแค่นี้ห้องไ
ห้องแม่จะอุ้ยแต่เท่าแขนไม่เยอะจอเสียแล้วมันลุกไปปุ้ยไปทาร์เลยทุกใครจะเต้นส่งเงาะงานที่จีเลยเป็นเช่นในเท่าเนี่ยมีเมียก็เจ็บบีลีมาเปลี่ยนตัวอะไรงั้นมวยจีอะไรไม่เนี่ยเต้นส่งยิบไปปุ้ยจูซาร์เลยเต้นส่งเงาะงานที่จีก็เจ็บบียังเป็นจีเป็นยาเจียเสียเว็บยาตัวอะไรที่แกเนี่ยเต้นส่งจีเนาะก็อุ้ยไปไล่บีมวยจีก็ทุ่งเส้นนี่จ้าเลยแต่เงาะจีก็เปลี่ยนยิ่งมากงั้นมวยจีก็เอาหน้ากูเผาไปเยอะไปรู้ว่าไ
bên ta sau đó nhau nhớ để truy tạo bị đó. Như bên bờ đồ lấy sẵn là cầu nhau lại cả rồi, uy chân này đồ tây mới đó. Anh ở xóa chỉ mình này. Tây sơn nghe chuyện ngắm mùi chị ấy bị thả trên khay bị mất biển này nói chắc là chuyện bị. Ngắm mùi chị ấy lấy tây sơn nghe sưu xào lại chế tiền chị để cho. Này bên bảo bị tuyết trên trên trời này ắt đất cho đỏ rồi. Tây sơn nghe gọi lấy tây cái này giải mi để trang trọng. Anh xem bên bên xóa này, như chỉ phải giải mi để trang trọng là con. Này con sơn sắp thời mua bên đồ giá trị tòa trả rồi. ท่องอะไรกี่เลต้าจะน่าเอ็นสเลมัวอ่ะติเนี่ยชีเอลูโอแล้วก็อ่ะติเนี่ยไม่ใช่เรื่องสาวแล้วก็อ่ะสเลนจีจ้าเนี่ยทุกข์กังขังไปเจ้าจะนอนตั้งหัวกายยามีจีเจนเลยมีเจเจจีเจอจีวีตั้งหัวกายให้อยู่ในจ้าวสิอ้อมาลีโจโฮอ่ะเตอร์ริมยาร์ต้องวางเจ้าหลายเย่ฮัลโหลเลยโจคุยเย่นี่นู้นเอ็นจะว่ากันมือจริงตอนนี้สุญญ์เนี่ยเอาไว้ฮะงาโรอ่ะโจเรียร์ร้องเสียงร้องเจ้าหนีไปอ่ะเจ้าป่านนี้โจคุยเย่ตุลุสิมิวจะล
Pale ni mima baca mui mui la mala. Tasyo ino ngaco deh sama mui pinai. Ha, doko ale bia. Tadi mesin ni mesin sekali mepiu bane. Lu mui la mala bia. Doko bia uye teh lete doko ngapiu mire. Tiba leh ni usah mui le doni lu ngapiu lo. Ni aturu semu lu bia la malu piu la oh he. Huh. Paika nara temu, seno ni angka temu. Papi ni dah le do, yang pi cile pi cuci dah. Ata tungsi yang mak kali mui ame sura tata mui. Saya masih elu elu doa tak cede. Palu lu neng hamil negang ti doa kerja ka selakan cawi. Di lu doa kuye. Cuma ru nyamun dia mui mati ke. Cuma payah pun biar bahasa hilu lapiora. Cuma like kalai jeli. Eri napa yang dikalu payah elu yaro abe. Tu besi mawa doa. Elu doa temu ya biar biar ekaro mui dia le sama biar hitu ni. Kali ya wanita itu lari, temnya ngurur. Mui dia le ayah payah tuan cawi. Leci moji leca, lecan cian tak kaya cani lor. Hiljali doye, lete dogo apa dia ahui lagi? Biu dogo, kau ingat songye labia? Mini kembia, wujud mila dekaro. Songba do, songlulu hubat anglonde. Parimya abu balalu hubat anglonya lale biar dogo ya.
เฮ้นี่ดาลีอาเลปัวลีเฮ้ยาเบลเลมาเนี่ยช่างเบเบลเลตันเนี่ยช่างอาลงเลสันเนี่ยช่างโตฮาบยาเงินรูปเนี่ยเลดูเพียบเพียบยาอเมริโตกูช่วยอีเจย์ตุยลงวิตีดามาเจ้าลูดามุพี่นี่บ่าวเมอเอลูเลตเตอร์กูฮาบยาเลยเลกาหน้าดาบยาตุบวานเนี่ยตุลาลาปารีเวปุลาลาท้าไรบ่าอีบ่าเฮ้กูตุเนี่ยกูบ่เฮ้เอโดจอดทุ่งนาเวฮีปารีทุ่งนาเบมิเลียบยา ฉันเนี่ยคว้าเนี่ยดอกแล้วพอเนี่ยไปมาเลยมวยยุติปารีดอกเอลูเอวันส่วนเนี่ยแล้วแต่ดอกกว่าออนไลน์เด็กเขาพูดดอกเนี่ยสวาปยาอุ้ยจะไม่จะมาเพ่งใจเลือดตาต่อเลยจอจ้าจะมาต่อมีเดียแต่หลังตัวเดียวไปตีเล่าเด็กคนเนี่ยไทยลูกก็สีเอาละพามันเบี้ยวจานเนี่ยพี่ตั้มยาสู้แกมอีตัวเพียงมวยเวซ้ำมองเลยเปล่าอายุจีนเนี่ยเก่งสนิทนี่มาพูดพ่อหลีรอเลยฉันเนี่ยคว้าเลยยาเปล่าละกันเล่นมาเนี่ยเช้าเนี่ยเปล่าละกันเล่นเนี่
ตัวเองไม่ยอมเลยเหรอเฮ้ยเนี่ยเนี่ยพ่อว่ามาเลยไม่ยอมจีบป้าตัวเองเหรอเอ้าไปก้าวหน้าจ้าชวนนี้ชอบสักการ์ลุยลายเอาจีจ้าเลยอันน้าก็แค่คุยมีอ่ะชอบสักมาแค่ไหนจ้าเงาไม่บอกจะก้าวว่าแค่เลี้ยวชิบไปอันนี้สองเดียจ้าชอบแต่ไม่แค่เลี้ยวหนูได้ไม่จริงเพื่อพี่เลยชอบแต่ไม่เอาเรื่องจีมาแค่เลี้ยวลาบิสองเลยคุยกันเลยจะสวยเลยน้ามาขวาจะขาดเดียวสองเงาไม่เนี่ยจะสวยรู้สักการ์นี่จ้าเลยชอบแต่ไม่อะไรแ
มวยเวซ่ามองเล็บบัวลูแมนที่ได้กาซาอยู่อาซาบีมูแมนแม่จังตีใจเอแมนอ๋อมวยเวซ่ามองเล็บบัวจะไม่ไปเรื่องเจ้าพี่เด้มีบ้าฉันทายว่ากังซาลาเวซินไปทาตัวเลยพี่อะไรยาวอีน้องจุยฮาลูช่วยไปจับบีเอราจะมีบ้าเรียมองเล็บว้าววิกังซาลาเมซินอ๋อจะขาดเดนอ๋อเอ็มมาจะไปนับไปเจ้าตัวบีมวยเวซ่าเล็บบัวเจ้าตัวอีน้องคุยกันเลยเจ้าสิเล็บเจ้าตัวเจ้เด้มวยบัวเรียคืนนี้มองเล็บบัวน่ากูไล่ไปตัวจริงจังเชี่ยวตอนนี้คุยจะกัง
แต่คงจีว่าตบหัวเนี่ยอิงกลาจีว่าสาสีเจ้าเบี้ยวมีเนี่ยจะไว้มาสีเรียกชามยาวทุ่ยบอกเชื่อหัวใจตอนนี้เลยตัวตัดที่ตามเมลี่ตีจ้าจ้ามวยเวนซาเล็บบอลเลยอันยิ่งมันนี่จุดเดียวมีอากงเวนกูเล่าจ้าตะเพี้ยชิคเคนจ้าเลยอาทุ่ยตะเพี้ยนเอาลูกเวนมิงลาสังเวียพยาบุรีเชียนเอาหมวยเวนซาเล็บบอลยังเนี่ยพี่รอเล็บบอลเอาจุ่ยใจเนาะสายตาบงเดียจ้าตัวไล่เวชาจุ่ยปัจจุบันมีปัญหาป่ะหมวยเวนซาเล็บบอลยังเป็นมาแต
ตัวเราตัวเสียงเฮตมีเนี่ยตัดที่ตาเป๊ะเป๊ะสามเลยลูกจะยิ่งเจ้าสวยนี่กันเลย ทามีเมลีอีโตมาหกไม่มาอยากตายเช่นยังตัวเลยเมลูเทมีทว่าแต่ไม่รู้ประกาศตัวหัวจุกเกอร์บีโร่นี่ก้าวหนีมีอยู่บีจอห์นนี่โชว์สกับปังเต้ไม่สวยหรอกเพื่อสาวแกไล่เจ้าอู้จ้าวเสียรอจีอู้จ้าวหน้าเอ๋พงจีจ้ามาโร่มันเด็ดจีฮีเนียบเป็นเสียงบีโร่ลูจีเป็นเด็กเกิดตัวมึงลามาสามีเจียลูอาเบสิการีโร่เลยมองเวซ่ามองเล็บวันเนี่ยมันนี่มองดูอะไรจะตัวเนี่ยนัวเล็บพัดจีตัวจีเนี่ยอยากตัวอยากตายเนี่ยเปลี่ยวปานีจ้าโร่เลยมองเ
ก็ช่างเนี่ยเต็มอยู่แล้วเช็ดดาวอบยาฮู้ล่ะไอ้เราดองเช็ดล่ะถ้าพี่งานรู้เช่นมาไม่เช็ดตัวแนมยาไอ้ยูปาติมาเลยดูดองมาช่างดูดองมาช่างพอพี่มุ่งมือไปเนี่ยจะว่าเราชงมาบีสมาเย็ดเลยมันจะกูลาเรตุระยาซาจานเอาจ้าดูดองเรามาเว้มุ่งมือไปใครพี่เนี่ยจะว่าว่าจะหาเนี่ยจะยอมลงเปลี่ยนลมมาส่งมาลมมาส่งพี่เนี่ยจ้ารอเลยนี่เนี่ยจะลาเอาจ้าเรื่อยเดี๋ยวเนี่ยจะดูยอมบีมองแล้วปลาเราเช็ดตัวหนูจันจะพี่เรื
ตัวเจ้าเองเนี่ยพูดเจ้าเองมาไม่ใช่ยานักคุ้นใจจีบีแล้วพี่ตัวเจ้าเลยอาลงก็เห็นกูกูเปลี่ยนไปจ้าเลยมองแล้วพ่อเจ้ามองบารามีลูกพี่อาบีรอตัวเจ้าเข้ามาเลยตัวเช็คเห็นว่าชิดตัวไม่เข้ากับลาบีปักตัวตัวเจ้าทุนยาสาบีมองแล้วพ่อเอาปังเต็มเลือดจ้ารอมือเจ้าอยู่พี่บีที่เรามาเอาปังเต็มเชียร์เลยมองแล้วพ่อเจ้าตัวชาบาราพี่บีป่วยอยู่ตัวเลยท่องอาญาคิดเลยตัวเจ้าก็เลยเสียงไปมันเอาเรื่องโดนใจพี่ซีจะบาลาลูก
Chong biao miu bahu yo xiang pu ya, tari yin tu tuari ne akademi ya bi gahong ni bia tare. Ani na yari ma watana xin ni lai hao jishu ya ro, mula ren zang pi epi epi ni de.
นั่นไงอาไหนมาหรอพ่อโหยเสียงปีศาจนี่แค่รอเชื่อเสียงจีบีจ่าเลยยาตุยาตาอาละวะก็อยากกูกูกูเอาสุนัยกูเอาสุไปบีเปลี่ยงเงี้ยจ่าเลยอินทร์จีจ่าอยากตุยาตาเรียไม่มีรู้อยากตัวอยากนิสงเลี้ยบเจ้งับเบลโรเรียเชื่อเปลี่ยงเงี้ยจ่าเลยเจ้าใจอยู่อย่างนี้นั่นหมายความมาหรอของเปลี่ยนเนี่ยลองจะลองด้วยสิจ่าเฮ้ยฮอริมาลองจะลองกว่าฮ่าฮู้ใจเฮ้ยเขาไม่ชิดเอาแต่เรื่องของเพื่อนเขาไม่เป็นไรไหมที่จะจ่าจีเซ่มา ชาตาอาลังอาลังน่าตัวดูแกตัวอีอาลังจีจ่าเลยแต่ที่ชิดตัวเรียเทียชาเต้ก็จะตีชินายเลี้ยงอันนี้ดูแกจีบีอ่ะเจ้าตัวเรียวิมาจีจ่าเลยฮ่าแต่น่าจะกังเลยดีกว่าที่ลูกเสียท่าก็ตบหัวกังลูกผัวจังบ้ามาตีเอี่ยวแต่ยาเรื่องกว่าประตูพี่นี่ลูกไม่เอาที่ลูกพี่หาเลยกว่าเจ้าก็ไม่ชินาจังไม่เลยไม่มีส่วนเลยไม่ใช่ปะเลยแต่ในตัวเรื่องมาอู้เขาไม่ชิดอ่ะเอร่าจังประตูไปว่าพี่สาวมาตี ทำไมไม่พัฒนาการจิตวะจะเจอจุดเปลี่ยนเนี่ยจังไม่ไรเช่ไม่อะไรกว่างั้นรู้อยู่มวยเวซ่าเล็บว่าลังเลยกว่าป้าให้ก่อนตีใจลากว่าตีใจจะจีเสมาไม่ตีใจน้องงั้นรู้เย่ทุ่มมาปุ่มมาเลยไปจู่ลุ่มใหญ่เล็บว่าป้าเลยกว่าทุ่มเจ้าเจนี่ยาตุยาตาเรียตีเจ้าอันนี้ก็จะไปผู้เขาไม่มาจู่ยาตัวเลยเขาจะให้เล็บว่าก่อนเล็บว่าตีตัวเล็กกว่าพี่เวจีเลยเด็กเขาเล็บว่าเนี่ยพ่อมาปานี่มวยเยอะเด็ดจังมวยเวซ่าเล็บว่าลูกอ
Ayu teh mai bi, ayu teh julu bawa gua. Hei kau ni, lau tau macam ni, amu orang harus lapar ni ome. Tau teh yu yang macam ni ni, bahu yang siapa ni balar ni ceriu, terus tau bi yang he. Hode, elah kau ni. Tiap kali yang aku jamit tu pernah meu, terus bilai jaga. Tu pernah meu, biar aku cuma lu yang aku bilai me. Seno aje om yang song tau bi cang caca. Elu biar bi cang we kau si yu caca biar lu suka lai jare. Lu suka jadi macam ni apa ya? Bahu yang siapa ni balar ni, cepung siapa kau ye, terus tu lau. Ni yang song malih lemu musiang, cepung yang macam ni lai de. ลูกสาวเจ้ามาเจียตระหนักบุรีอาตาเรียสกาวที่ชาเซนซาบีมึงจะเล็บว่าลูกจีบอยู่ไรเจ้าโอ้ผมมาจีเซ่ตัวก็เดี๋ยวมาละลูกตัวเซ่เนี่ยไม่เป็นอย่างนี้ตัวก็ยังเล่นอยู่มั้งมีสิบประตูเส้นน้ำมึงบ่เลยตัวเซ่เนี่ยไม่เป็นอย่างใดเสียเขยไล่ไล่เลยชาเจริญเนี่ยทุกข์แค่ไม่ตีเนี่ยเจ้าสิวจุยอะไรปุ๋ยที่คุยอ่ะมวยเวซ่าเล็บว่าคุยไปทุกตะเคียนจ้ะแต่ส่งต่อไปไหมตัวสองเนี่ยคุยไปจะเทมารอเอ็งจีเล่าไปสานเน
ตัวเองเนี่ยเลยเอ็งชีสาสูบเยี่ยนเอาตัวเจ้าคุยกันเลยเจ้าสูบเยี่ยนน่าสนใจเว้ยเงี้ยลูกสูบพี่จ้าตีผิวเลยคุยกันลูกเดียวมันพี่ไหนมึงเปล่าที่พี่เดียร์ชาจีเจ้าเมาอ่ะลูกสูบเจ้าเมาจีอ่ะเปล่าเลยคาร์โร่เจ้าหน้าเทนอ่ะตะโกนอยู่เมื่อเนี่ยจีไอ้หน่อมวยไก่ลูกมวยเสียดีตีเลยเทนเนี่ยทีมวยสาวละป่วยน่ากูงามวยเด็กกันเลยไม่เห็นไรเนี่ยป่วยที่กองไก่ตาลายจะไปพี่มาหูมาจีอ่ะเรียกว่าที่ลูกตาบุ
ตาบีอยู่ตัวจ่าเองพี่ปุ้ยมวยเต็มมาเก้าหัวพี่ปุ้ยช่วยเนี่ยลูกพี่แกอ่ะมวยเก้าหัวช่วยเนี่ยมาเจ้าวันยมนี่อะไรแกจะมาหมวยอุ่นใจเลยอะไรหรอเลยว่ามาเจ้าแกมวยโอ้ยเชิงเคยบุญชีตัวจังจุดจ่อยตีไหนเนี่ยนี่จะมาที่มวยเนี่ยที่กูอยากที่มวยวันสั่งเลยพ่อจะพ่อจะอธิคัมีใจป่วยวันนั้นทะเลเสียมีพี่เป็นแม่ลูกเรื่อยๆแต่สาชีพบ่มจะเข้ามาลีลีจะมีอะไรอะไรหรอลูกจะได้มาเจ้าแต่สงสารคนเนี่ยมวยเออลี
哎，老大，我奶奶在哪边？哎，过来没中介啊？我说了，这哪里不有呗？没用这毛，那对过来中介啊，没中介了吧？他呢？那对的股票表扬没？毕竟了那个，这哪里要马路了开龙啊？这哪里啊？明晚三点的到位，菩提看的股价了嘛？想看两个没得搞，不别倒霉出来了，阿龙脚边边没留脚啊？阿龙书包没有得不留着，听没有问啥了不？咱们看没都过来到旁边，看见的人呢都偷跑不了，瞒着在游来这个到这样先把这样路背肩膀给全都压到阿龙书包里的路背全来啊表路表嘎啦的阿龙全路在车铺全别塞给你啊看见的不得别的跟这些大比很少大哭家的偷偷哭你是呢也要骂鸡啦的妈妈也得搞不平常病很远哭你都留全部没碰这样的偷着压到的面对到的卡肉掉着把我打的叫你都啊叫家比没叫都的路背着被门看没弄你都的这也要米别不盘家的哈，我们没事，你也搞一毛五块，拄着米刚刚也皮。这个没有喷雾，伢单背来单的，在路里啊，阿在那边，下伢人那随便，没事是有多少嘞？哎呀，没问啥来半面了，嘿嘿，你讲，提刚养阿没事吧？瓜，没得呢，阿喷米真的要多六百没？阿六表皮了，没一场阿皮了，多皮没有喷面了，现在也太大，不收头条，太远就多少嘞？下都下多少了？
มวยจี้อะไรเนี่ยที่ก้องเป่าเลยเสียงไม่มีไหนวูกว่าใช่ไหมเลยมวยเวซ่าเล็บบ้ามวยอะไรมาแต่มาเดียวหรอเอ้ยเสียงมวยอยู่พันนารามยาหรอเฮ้งารู้อยู่ต่างกันเล็บบ้าหรอมวยเป็นยังไงมวยเป็นไม่เฮ้ยเอ้าลูกมิวเชื่ออยู่ลูกจีลุงเอลุยเอรีมันจะเจอสองอย่างนี้เจ้าเนาะมวยเวซ่าเล็บบ้าเหี้ยลากันเลยลิลิเป็นไปอยู่ทนายเลยมวยเวซ่าเล็บบ้าด้วยใจหรอซาเซียร์มีอะไรปลาลาบ้าสบีอายาวันตาขี้วูจูบิวจาร์บ่จะจู่จะตายหร
Elu mungkin salah buat ni jalan itu awak. Obi tapi ramai dah cakap luar le. Jadi papa memang tiba tapi jaya. Jangan jauh time ibu lele kau kau pihak orang jare. Luar di laut mian ramu yang le pada tu jaya mulu cakap tapi ama. Tengah zin berkuat pihak itu luar pihak arah. Tengah zin ya. Pihak jangan jauh jauh biar luar di le tapi jaya arah. Jangan jauh time ibu lele kau kau pihak jaya arah. Tadi jenis apa buat? Mereka pernah di kau yang hingga kau kau yang arah kuat. Mereka ya pihak jaya mah jalan bi ho di di tiba na. มวยเวซ่าเล่าว่าสิ่งเปลี่ยนไปแล้วบีที่เราโก้ปักหัวจะทำเปลี่ยนเราเล่ากูบอกเขาเด็กก้ามันได้เทียร์ลูเรียวสังเกตบีจีนี่มวยเวซ่าเล่าว่าเราตุนเนี่ยบ้ามันไม่ใช่ตุนเนี่ยปักเข้ามาไม่ใช่ตุนบีมันได้เทียร์ทัดทว่าเกลือเลยอะไรล่ะกูมวยอยู่ไหนนะปุ๋ยทบว่าเลยก้ากูนี่ยังเป็นเจเนสิกาเลยสิมีบ้าเลยยังจู่ยังจะเตะกูสิโรที่ก้ามันเชื่อลูอารมณ์ไม่ใช่ตลกบ้าเว้ที่เราทบว่าก้าวเนี่ยก้าวเขาพี่ตัดเดี๋ยวสิ
ตัวเจ้าเมียที่กองตะแคงลำเดียวเอี้ยบ้าขมยาตีตลอดเปลี่ยบ้าจ้ะมาตัวตัวเจ้าตอนนี้ไม่กูตัวเดียดีเนียเสียกูรอเปลี่ยนเปลี่ยนหลายเอี้ยบ้าพี่ก็เลยจะบอกกันแล้วเนี่ยกันตะบงพ่อยาต้องยอมก็ที่เป็นมาทำยาได้ผู้หลายแล้วไม่จำเป็นจะต้องไปเอี้ยบ้าตัวมาที่มึงเว้นสารละบาดจีตัวรอช่วยเอาตัวเองไปกันลูกช่วยหาการกู้ยืมเพื่อไปมีสติกูอักเขบุรีอันนี้อยู่ในตะแคงเช่นนั้นวะเว้ยกูตัวเรื่องหลังกังวะทำยาเรียกจะกังพี่อ
ไอ้ราเจ้าดูโซเชียลมองจีเลยไม่เว้นซ่าเล็บปลายอันนี้มาจุดเอาใจมีเล็บปลายเอาไก่กันไก่ไม่เว้นซ่าเล็บปลายยี่ที่จริงแล้วมีกุญแจบีบีที่เด็กขาเล็งเข้ากุญแจมีอุตส่าห์แค่เรื่องเดียวมีกุญแจแพงไปหรอกอารมณ์อารมณ์มีกุญแจไหมอารมณ์เบียวบีเล็บปลายตัวเด็กสักกูจูบีมีมีการสั่งทาร์เร่ชาวลงพี่เอ็ดยังว่าต้องเล่นอะไรเด้กรมีมีบอกมาไม่โดนแต่จ่ายจีไรเด็กขาโร่พี่เบียวมีเรื่องตะกูบอกแล้วว่าลูกเดียวยันนี่ปงตระเล็บพี่
Mare. Mesuro, Camaro Yao, T. Alonso Doro, General Salo Dome. A little Yobi, Migo de Intertoinaga like his are. Chita Lomon Dahi, they so Melonetti, Maposane. A little Yobi Lusote Mangia, Shima Takerore. Toyaraga Malue, Tanibin Biminita, Shimbotea, Shalaya Dema. Migo Danzima, she water ya can't be a car of Migo Pier, she led to Tatare. Ha, boy, blue lonely, Abia. She did a general lay. Lay me she be my piano. Eh, Allah would be near you da. Chiquem yakwe gong on you. Padema majaji, now so pure lame. Lele genesina, auntaja. Allo luzo de magia, a may be like day. Allo shubert and my two down it, me go down to our lady arrow. Hope I get my tibet girl, lonely to see Ludo yon silaro. Lilo rao means are. Pui, hulia two sene. Tinia ma luzo lula machiwe, tibo de day lani. E qua homaji. Me go down ya any lazy de doani. Say she in a sounty jazzle. Nene mamalope, bimbin at an ebino, a car where you be sanjare. Gomo, I hid it, she shillin' me at all. She did my gomo, or she shillin' me out. Guy made an ebay, bimbin it, the moobin you, quinny at all. Luzo te mangido, am yakwe, jigwe, gong on yanni. Me go down ya, libo ba ludo yago, buckwit abina. Tapi be buckwit orre. Togedo, me go down you, luzo te mangido, a gongs on me at all. Libo malayla doria, tripe mamumita. Jevoro, holy walk on him, thing as a begua. Dinea, dea netio, petan, petto, la la de, lane machu. Ticoli dinea utilizo, matingazave, tritaza. Toto trip in a camave, luzo de mangiro, she did a gown, last I dore. Cook a me bomboy, luo mamma pinet, piami to babina, leo webiba. A little tripido, lega catane. The neck I tied to a premazon sine. Now manga gidon dashi can die luniaga, simbo yellow day. Luzo de mangia, talon with the neko, move or tommy pilate. Pecony, allo lemia. She มาตะนะไก่ตัวมาเหมี่ยวเลยเมตะนะตันตาราจอกชุนเนอมาหัวทุไลเดลูเดโกลงชุนเนนี่ဝင်ตาပြီးတော့ตะนะไรเพตะนะก็เลยชุนเนนี่ตัวไอ้บ้ามาตอมยาတော့ตะนะเปียงเดอละกองจีสะลุเทอละกองชุนมาပြီးဝင်ตาราเดนောက်แต่ไรเพงาละกะลูซูรีเยเลโอซုပ်เป็ดตองปิไลยาတော့เลบอมาจ้าไก่ลุเนียกะจ้าโอไก่มีชีตูมาหัวทุยโคซินไลยาชีมาชุนเนนี่เนี่ยโจดุติยะลุเยจ้าไส้ဝင်ตาราตะเกดู
ทุเรียนลูกบอกตัวเตี้ยเตี้ยลูกอะไรใช่เนี่ยมาว่าทุเรียนหรอน้าส่งคงใช่ลูกโซ่ยจ้าเสียปัทมาลูกอ่ะทุเรียนลูกเนี่ยเอาสโลว์ท่านเนี่ยทุยแต่แต่แกตัวพี่ตัวอะไรอ๋อตีบาบีบ้าอ๋อไม่เลยเจ้าบาบีบ้าเจ้ากูมาพี่บ้านเนี่ยแล้วไม่เอาไปเลยปัทมาลูกอ่ะเป็นเสด็จช่วยเวลาเจ้าแต่งงานมาปีเดียวรูปรูเนี่ยเอาไปลูกหลอกกันนึกเสียตัวอะไรทุเรียนลูกอ่ะเราเจ้าท้าวินาเจ้ากังกังอ่อนในตัวเลยแล้วกังลูกยัง
ทอลูเรียปอมางามวยจีเปียนทางนั้นเป็นบ่บีจะเพียบเพียบเจ้าตัวอะไรโมเวนซ่ามองเล็บบัวมวยบัวเปียนเจ้าตัวรักกันตีจ้าเลยทอดาเสกุน่าสงที่ต้องนั่นเลยโมเวนซ่าเล็บบัวแต่ไรตัวแต่ไหนกันทายตัวเล็บบัวไอ้ทอดามีมีเจ้าสาวกันเลยสุรอทัดเจ้าเนี่ยตีไหนมาตัวเลยทัดเนี่ยเจ้าทุ่งใส่แขนไปตีแกอะไรทุรุทุรุเปียสิจ้ามวยบุยมาเนี่ยนี่แหละเสียรู้สาวน่ารู้เอชิคูเรียพี่เจ้าจะตีแกอะไรเจ้าตีเด็กกับลูกพี่อะไร ลูกพี่ลาบาตอเลยมวยปอช้าตัวตัวสั่นเนี่ยอุ้ยโคซากันเจ้าตีแกนี่มาเชื่อพี่แค่เจ้าทอดามหัวพงลามีเตี้ยส่งแก่เจ้าจะเทิดาพี่ตัวเลยหัวใจอยู่สักกองจีมาใส่หัวกองจีมาหัวอะไรนั่นแม่เนี่ยพี่เจมันเอาตาปีละไปจับปอพี่ลูกพี่แค่พี่ซอสีจ้าเตี้ยส่งแก่เลยลูกโซเรียร์เนี่ยแม่เจมันเอาตาเนื้อริกะไปจับปอเนี่ยลูกพี่ลาจ้าเจ้าตุ้มยาพี่สิวมาเจอลูกพี่ตุ้มยาตะโกนแต่มาอัตชินันเนี่ยลุงโยอีตัวตัวพ่อแม่มาไม่อ
ตาจุ่มมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจะนายเจ้าเปียงมาทั้งเกะตาจุ่มมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจะนายเจ้าเปียงมาทั้งเกะแต่เจ้ามูมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจะนายเจ้าเปียงมาทั้งเกะตาจุ่มมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจะนายเจ้าเปียงมาทั้งเกะตาจุ่มมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจะนายเจ้าเปียงมาทั้งเกะตาจุ่มมีอาจุ่มรุ่นเนี่ยเจ็ดเดือนแล้วเลยจ
ne mimi lo kere ma kao ne se ka ten la. Ayo ni lue ma. A pe li ba su re ngay et re san peita a tu re kere po hao yao yo. Kao yao nyom bia ne siya ro ji ne tre ba li e. A pe li ba yao toa ra. Chao siya ma kao la. Tan na siya ma kao la. Ta chao mhe po ta ho cha kere te a ro re go. Le ma lo cha ne te a ma pia cha ne. A ti te a thari ta vi ni cha ba re pia. Hoke ba shi. Salian li a ro ti ma we pi song da ba vi. Salian li go a song ti a pe na sing kere te a chin si ta ngole jesu ti ma re. Salah biro ma, salah kaum biasa kau jenis biro ma mu, sambil apa jawab sih?